ได้ปลานิลมาสองตัวพี่น้อง ปลานิล ปลานิล เฮาสิเผาเกลือ เผาเกลือครับผม เดี๋ยวรอถ่านไฟก่อน บีกำลังย่างตับให้เด็กน้อยอยู่ ตับไก่กันพี่น้อง ย่างตับไก่ ส่วนแพรวากำลังตำน้ำจิ้ม ห่อ เพิ่นมาขาย ห่อใส่เส้นหมี่ครับผม เพิ่นบ่ได้มาขายหยังครับ เพิ่นมาจากตลาด ตำถั่วตัด ตำใส่กับถั่วตัดนี่ ห่อเส้นหมี่ ห่อปลาเผานะ อ่ะ เดี๋ยวมาเบิ่งเผาปลากันครับผม ใส่ก่อนไหม ฮะ ใบมะกรูดใส่ก่อน เป็นของตั้งแต่เอาใบมะกรูดของ มา ยับพี่น้อง ตะไคร้ ใบมะกรูด ยับลงไปในท้องมันเลย โอ้ย โอ้ย มือบ่แข็ง อบสมุนไพรพร้อม หอมหอม แล้วก็ใส่เกลือ เผากินเมี่ยงกันครับวันนี้ ใส่ไข่ลงไป ใส่เข้าไปวะ ตัวนี้มันแคบ นี่ อันนี้มัน บ่เป็นหยังพี่ อันใหญ่โพด โป๊ะ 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 เอาไม้หีบมาเลย นี่ ค่อยกลับไปเลย โป๊ะ โป๊ะ อบหิมะ แม่น จ้างทีละตัว ไป เอาไปพุ่น ไป ส่วนน้ำจิ้มสูตรเด็ดพี่น้อง ปื้ย นี่ น้ำจิ้มถั่วตัด จิ้มออกหวานๆ จิ้ม เดี๋ยวลวกเส้นห่อกับผักกาดครับ รับรองแซ่บแน่นะ น้ำจิ้มเขาก็ได้แล้ว ครับ ย่างไฟอ่อนๆ นี่สิพี่น้อง โปะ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 ไปเลย สุดยอดแล้วครับ เมนูปลาเผา เฮาเอามาเผาเองพี่น้อง มันยัง เอาเกลือใส่มันให้มันแข็ง บ่มีไหม ยอดปลาเผา อ่ะ เดี๋ยวให้น้องบีย่างก่อน ครับผม ตัวหนึ่ง เอา นี่เหลืออีกตัวหนึ่ง อีกตัวหนึ่งเลย อ่ะ เดี๋ยวค่อยไป ใส่ แซ่บๆ นำกันครับผม ย่างสุกเนาะ วิธีเผากะตามนี่แหละพี่น้อง กะอย่าเผาไหม้หลาย เผาพอสุกเนาะ จักสิบอกจังไหน เอาเบิ่งหม่องเกลือ คันเกลือมันดำ เขาก็เอาออก ครับ กะเบิ่งเนื้อปลานำนะ โอเค เดี๋ยวจั่งไปจวดนำกันครับผม ง่ายๆ ง่ายๆ เมนูนี่ อุ้ย งามบางอย่างครับพี่น้อง กลับทาง ค่อยๆ กลับไปเรื่อยๆ ไฟเฮาต้องอ่อนๆ เกลือมันเฮียมันเลยแตก ย่างเองหอมหวานครับผม สดๆ ปลาเฮาเอามาสดๆ นี่ สุดยอดครับผม ส่วนน้ำจิ้มเฮา ได้แล้ว เดี๋ยวเหลือลวกเส้นหมี่ ถ้าปลาสุกคราวเดียวครับผม เพราะว่าปลาสองตัว บ่ได้อ๋อขี้ไข่ปลานะ ขี้ปลาไหม เออ มื้ออื่นยังอ๋อจ้ำครับผม โอเค นะพี่น้อง มา พี่น้อง โอ้ย ตกใจมันนึกว่าหลวงพ่อมากินนำ พอได้เหงา มา กินพันปลา พันปลา แซ่บๆ นำกันครับผม กับยาย น้องพิมพ์สิผักไหม นี่ นี่ลูก พันปลา ปลาตัวใหญ่พี่น้อง ปลานิล อ่ะ ย่างปลาตัว เผาปลา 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 บ่แม่นย่างปลา ครับผม บ่แม่นนาปึงได้นี่พี่น้อง นาปึงนึ่งปลาติ ปลา ไป ไปไม่ได้ไปลูก ปลาไหม ก็เอาลง ห้วย ส้มไข่ปลายังไปเอามาอยู่บ่ โอ้ ขาดบ่ได้ อ่ะ ตอนมาพอดีนะ แซ่บๆ นำกันครับผม ยามมื้อแลง ยามมื้อแลง อากาศนี่ โอ้ย อาบน้ำบ่ได้พี่น้อง หนาว หนาวแล้ว น้ำจิ้มแซ่บๆ บ่เผ็ดพี่น้อง หวานๆ ยาย เพราะว่ายายกินเผ็ดบ่ได้ เผ็ดบ่ เผ็ดบ่ ข้าวสุกหลายบ่แซ่บเลยสู สุกหลายบ่แซ่บ สุกบ่นี่ สุกบ่นี่ล่ะ เอาล่ะ พอดีกัน นี่เด้อเนาะ กินร่อม เอาผักสิคะ เอาผักยังลูก เพิ่นสิผักหอมหยัง อ๋อ ยากหลาย แม่ดึงให้ โอ้ย อย่าบอกใครค่ะ ได้แล้วค่ะ บอกใครเขากินทีเดียว อันนี้ก็ได้แล้วค่ะ นี่นะ หวีให้ตรงนี้นะ ลูกเล่า แม่ต้องลูกดี แต่แม่จะหวีไม่ให้ แล้วแม่ก็ เอาหวีเป็นคำ แล้วแม่ก็จะป้อน แล้วแม่ก็จะป้อน นี่ไง หวีเป็นคำ หนูหวีตัดใส่ไหม เอาก้านหนึ่งจ้ะ เยอะๆ จ้า หวีมันเหี่ยแล้วเนี่ย เอาขึ้น หวี เห็นตานึกว่าหลวงพ่อมากินข้าวนำ ไปใส่ต่อ แก้เมื่อย หาเนี่ยมาแก้เมื่อยเด้อ นักกวาดเด้อ เอาเฮียลูก เอาใส่ ตักไปเลยนี่ลูก จานมันเอาสิ เรียบร้อย มันมากินกัน เอาใส่ นี่อยู่ เนี่ยก็ อย่าปลุกแล้ว ถ้านั่นเราสินั่น ให้เรานอนก่อน เดี๋ยวเราบ่กินข้าวหรอก เอาลูกอ่ะ มันสิยากพวกเจ้านะ เอาหยังลูก ไม่ได้อะไร อ่ะ ไม่ได้อะไรทำไม อ่ะ ยั่วๆ เร็ว ก้านมันหวาน เอ้า ขอจัดการหน่อยค่ะ จิ้มน้ำจิ้ม เร็วของแม่ทิ้งสิ แม่ไอบอกแม่ ถ้าแม่ พ่อกับไอ อากาศมันเปลี่ยน ลูกไปซื้อยาแก้ไอมากิน ซื้อแล้ว ฝนตกนี่นี่ หวานไหม นั่นไง ก็ตังโกนบอก ได้ยินเสียงหมาเหรอ ยาปลาหรือเปล่า เอาปะ นั่นไม่เขา เขาก็ชอบไปเลยแม่อุ่นอยู่ นี่เราบอก แม่ เบิ่งอีแก้วเด้อลูก เอาอีหยังตามตอนนั้นก็อยู่ดี ๆ เห็นเรียบร้อย หลายเรื่องของ ไปไหน ไปหาแม่วัด ไปในบ้าน มาหาที่ ปลา แม่พ่อเอารถไปจอดหน้าบ้านเนี่ย จอดบ่ได้ ไม่ได้ มันจะเสีย พ่อจะไปหาลูกพ่อ เอาหน้าเลี้ยงหู เจ้าเห็นไว้ไหน เจ้าเห็นตุ้มหูเขาปะ ลูกพ่อ เนี่ย เอาอีหยังล่ะ แมวอันใส่ถุงเท้าไหม โอ้ จำปลาแดก แกะออกนะ มา เอาน้ำใส่ถุงเท้า อันนั้นแม่ หูดิ เอาแป๊บนึงนะ กินข้าว กินข้าว เป็นห่วงเราแล้วตอน ไปใช้ ลูกไปเบิ่งแล้วลูก เปิดที่แก้วเบิ่งนะ ล้างมือไปลูก ล้างแล้ว เปิดที่แก้วเบิ่งไป ไม่ล้างกินไป เบิ่งเหรอ ฮะ เบิ่งเพิ่นทำเอาผักเด้ โอ้ มัดผักกาด แซ่บ พิมพ์พันเมียงก็เป็นเฮ็ดเองเลย อ่ะ เมี่ยงปลาพี่น้อง แซ่บๆ นำกันครับผม มาเลยลูกแล้ว ปลาเต็มอยู่ กิน พ่อเล่นซื่อๆ เครียดเลย ไปอาลาด เดี๋ยวก็ออกมา บอกว่าจะไปง้อมัน แต่มันกินข้าว เดี๋ยวก็ออกมา เดี๋ยวออกมา เดี๋ยวกลับมา มันเครียด ได้กินอิ่มเลยน่ะ ปลาเผา ปลาเผา โอเคพี่น้อง แซ่บๆ นำกันครับผม ไปแล้ว สวัสดีจ้า ได้เขาไปหันมันมากเลย